진입. 길 좋아요. 아, 왜들 다들 쫄아 있어. 아무것도 아니에요. 아, 아주 좋아. 그립 좋네. 야, 오히려 야, 눈 없을 때보다 낫다, 야. 근데 바바리들은 안 그래요. 다 잘 내려오네, 이제. 딱 좋아. 서보세요. 아, 뷰가 좋네. 대박. 녹아서 내려올 수 있었어요. 와. 꼭 가야 돼? 이렇게 이상하게 제스처 취하고 있을 때 이렇게 해야지. 치즈. 해학적인 느낌을 좀 보여줘요. 하이탈 같은 느낌. 아니 이렇게 밀밑에 파여가지고 어떻게 하려고? 어? 이게 밀밑에요? 아니 막 민짠데? 사진 찍히고 있었어요. 커피 몇 분이고요? 아니요, 저 잣나무 가서. 네. 또 넘어가야 되잖아. 네. 여기가 납덕골. 제가 한번 왔습니다. 네. 사람들의 중앙 넘어가는 게 뭐라고 그래? 글쎄, 거기 능성이라고. 그거 뭐. 좋은 사람 안 타는 좀 깜짝 놀랐네. 아니, 이렇게 보포가 심해요. 그런 거 말고. 네. 껌, 사고 오셨습니다, 다들. 껌처럼 가셔야지. 가시죠. 가세요. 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 찍어드릴게. 혼자 왔네?
이쪽. 글로 돌아오세요. 밑에서 돌아오세요, 그러면. 아이씨, 여기서. 여기 사람들이 썰매 탔네요. 그 사람들이 썰매 탔어요, 썰매. 백호 형 살아있네. 살아있어. 역시 최근 표돌레 스쿨 보람이 있어. 타이어에다가 뭘 낀 거야? 에? 보세요. 그냥 타이어야. 뭘 껴, 끼고는. 스프레이 뿌리면 괜찮다 그러더라고. 아예, 잠깐이잖아요. 저는 일도 그런 거 안 해요.
바람 빼는 것도 귀찮아서 안 빼는 사람을 뭘. 어떻게 올라오냐. 타이어가 엄청 두껍네 진짜. 2.4 이상은 안 넣어서 아, 저 2.6만 돼도 추풍 낙엽 마바리들. 스미스 똑같은 거네? 제동력이 너무 세더라고. 아, 이 개암나무 있네. 아니 어떻게 이렇게 잘 올라와? 어디 가나 다 잘 올라가네. 열심히 타면 돼. 코나 형 봐봐. 끝까지 도전하잖아. 아니 올라갈 수 없는 길을 어떻게? 아니 저기서 겨기 올라왔어요. 그지? 요렇게 해놓은 것도 겨우지 나오고 아니, 썰매를 탔더라고, 그게. 사람들이. 코스를 잘 선택하면 오. 틀렸다. 바우 형 보세요. 올라올 거야. 바오 형이 올라올 수 있는 확률이 높지. 실패. 오. 오, 살았어. 성공. 성공. 이쪽으로 붙어야겠구만. 우리 가운데로 왔어. 성공. 역시 대박. 살아있네. 살아있어. 해. 올라오실 걸 알고 있었어 우리도. 형님은 올라오실 것 같아. 프로 추풍 낙엽. 이제 눈썰매 사가지고 신발을 너무 미끄러. 자전거가 안 미끄러운 거. 여기 있지 않은 데서? 아니요, 저 밑에 잣나무 숲. 빨리 오세요. 잣나무 숲에서 커피 한잔 하게. 놀이공원 앞에? 아니, 여기 다 타고 올라오셔야죠. 제일 말 앞서서 치던 분이 왜 저리 다 들어가고. 사진 형님도 올라오실 줄 알았는데. 아니야. 뒤에를 뒤집을까봐. 잣나무 숲에서 쉴게요.